తెలుగు భాషలో ఆయన అరుదైన లోతైన పరిశోధనలు చేశారు. నన్నయ, తిక్కన, ఎర్రన కాలం నాటి గ్రంథాల నుండి నిన్న మొన్నటి వరకు వచ్చిన రచనలను పరిశీలించి 2000 పేజీలతో తయారు చేసిన పరిశోధనాత్మక పుస్తకాన్ని తెలుగువారికి అందించారు. చరిత్ర చర్చ, చిత్రశాల, గుడిగోపురం, వీణ, సువర్ణ కథలు, ప్రతిజ్ఞ, పాండవుల మెట్ట, పలనాటి వీర చరిత్ర, శ్రీకృష్ణ దేవరాయలు మరియు భువన విజయము, సమత, నటన మరియు పరిస్థితి వంటి సాహిత్య గ్రంథాలు, నవలలు రచించి తెలుగు భాషకు అపూర్వ సేవలందించిన పూజ్యులు కొర్లపాటి శ్రీరామ్మూర్తి గారి సంస్మరణ దినం నేడు. తూర్పుగోదావరి జిల్లా కొర్లవారిపాళెంలో 1929 అక్టోబర్ 17న జన్మించిన శ్రీరామ్మూర్తి గారు తెలుగంటే ఇష్టం, తెలుగు భాష కంటే ప్రేమ. చిన్నప్పటి నుంచి తెలుగు సాహిత్యంలో డీలిట్ డాక్టరేట్ డిగ్రీని సాధించిన తొలి వ్యక్తిగా వీరు విశిష్టతను సాధించారు. 100కు పైగా చారిత్రక పత్రాలు, మరెన్నో విమర్శలు, చారిత్రక నవలలు రచించారు. మొదటిసారిగా తెలుగు సాహిత్య చరిత్రను సంపూర్ణంగా వెలువరించిన చరిత్రకారులు వీరు. చరిత్ర చర్చ పేరిట వెలువడిన 9 విమర్శనాత్మక మౌలిక పరిశోధనా పత్రాలు తెలుగు సాహిత్య చరిత్రకు కొత్త దారులు చూపించాయన్నది అవిస్మరణీయ విషయం. ఐతరేయ బ్రాహ్మణం నుండి విక్రమాదిత్యుని కాలం వరకు ఆంధ్ర ప్రసక్తి, ఆంధ్ర ప్రశస్తులపై ఆయన స్వయంగా చేసిన పరిశోధనలు అపూర్వమైనవి. ఆంధ్ర విశ్వవిద్యాలయంలో ఆచార్యులుగా వీరు 8 మంది ఎంఫిల్, 12 పిహెచ్డి డిగ్రీలకు మార్గదర్శనం చేసి తెలుగు విద్యార్థి లోకాన్ని సుసంపన్నం చేశారు. రాష్ట్రంలో కానీ దేశంలో కానీ ఆయనకు తగినంత గుర్తింపు రాలేదన్నది సత్యం. తెలుగు భాషా సేవకులకే కాదు, అసలు తెలుగు భాషకే తిలోదకాలు ఇచ్చేవారు మన చుట్టూ నిండిపోయారు. భాష నశించిపోతే జాతి నశించిపోయినట్లే. చరిత్ర, సంస్కృతులు వగైరాలు అన్నీ కాలగర్భంలో కలిసిపోయినట్లే. ఇలాగే భాషను ప్రభుత్వాలు అశ్రద్ధ చేస్తే కాలక్రమంలో తెలుగు భాష మరుగున పడిపోతుంది. కొంతకాలానికి మాట్లాడే భాషగా మాత్రమే మిగులుతుంది. తర్వాత అది కూడా ఉండదు. చివరికి 0 మిగులుతుంది. కాబట్టి భాష మీద తెలుగువారందరూ ప్రేమ, అభిమానం, గౌరవం తప్పనిసరిగా పెంచుకోవాలి. తెలుగు భాషా సాహిత్యాల ఔన్నత్యాన్ని, గొప్పతనాన్ని పరిరక్షించుకోవడానికి మనమంతా కలిసి కృషి చేయాలి. దురదృష్టవశాత్తు అది ఇప్పట్లో జరిగేలా లేదు. విమర్శకునిగా, సాహితీ పరిశోధకునిగా, కవిగా, నాటకకర్తగా, ప్రయోక్తగా, దర్శకుడుగా, అన్నింటికీ మించి ఉత్తమ అధ్యాపకుడిగా బహువిధ ప్రతిభా సామర్థ్యాలను ప్రదర్శించిన విజ్ఞాన ఖని ఆచార్య కొర్లపాటి శ్రీరామ్మూర్తి గారు. 1000 వసంతాలు మించి ఉన్న చరిత్ర తెలుగు సాహిత్యంది. దాన్ని శోధించి సాధించిన మహత్తర ఇతివృత్తాలతో ప్రచురించిన ఆయన రచనలు అమూల్యమైనవి. తనలోని సృజనశీలతను అధ్యయన దిశగా కొత్త దారులు పట్టించి అక్షర రూపంలో తెలుగువారు ముందు ఉంచిన పరిశోధక మేధావి ఆచార్య కొర్లపాటి శ్రీరామ్మూర్తి గారు. ఆయన వెలువరించిన పరిశోధనా గ్రంథాలకు గౌరవ సూచికంగా కేంద్ర సాహిత్య అకాడమీ 2009లో ప్రతిష్టాత్మకమైన భాషా సమ్మాన్ పురస్కారంతో వారిని సత్కరించింది. వారి జీవితం నేటి విద్యార్థులకు స్ఫూర్తిదాయకం. స్కూల్ ఫైనల్ చదువుతుండగా అకస్మాత్తుగా తండ్రి మరణంతో తన తోబుట్టువులు 5గురిలో ఒకరైన శ్రీరామ్మూర్తి గారు తల్లికి తోడుగా ఇంటిని చక్కదిద్దడానికి చదువునే ఆనాడు త్యాగం చేయాల్సి వచ్చింది. కానీ తను విద్యావంతుడు కావాలి అనే కసి ఆయన క్రమంగా పరిస్థితులు అనుకూలించగానే BA ఆనర్స్లో గోల్డ్ మెడల్ సాధించేలా చేసింది. చదువు పూర్తి అవ్వగానే ఆంధ్ర యూనివర్సిటీలో శ్రీనాథుడు సాహిత్యం అనే అంశంపై పరిశోధనా విద్యార్థిగా మెట్టెక్కారు. 1959లో ఆంధ్ర యూనివర్సిటీలో లెక్చరర్గా బాధ్యతలు స్వీకరించారు. శ్రీరామ్మూర్తి గారు తెలుగు శాఖలో లెక్చరర్గా, రీడర్గా, ప్రొఫెసర్గా బాధ్యతలు నిర్వహించి ఆ తెలుగు శాఖకే అధ్యక్షుడిగా వ్యవహరించారు. ఆ తరువాత పదవీ విరమణ చేసిన UGC ఎమెరిటీస్ ఫెలోగా నియమితులై జీవితాంతం పరిశోధనా కార్యక్రమాన్ని కొనసాగించారు. తండ్రి మరణంతో చేను గట్ల మీద సాహిత్యాన్ని ఇష్టంగా చదివి ఉన్నత వ్యక్తిత్వంతో తెలుగు సాహితీ లోకంలో చెరగని కీర్తి గడించిన వీరి జీవిత ప్రయాణం 2011 జూలై 26న ముగిసింది. ఆ అసామాన్య తెలుగు సాహితీమూర్తికి ప్రణమిల్లుతూ భారతమాతకు వందనం, తెలుగు తల్లికి అభివందనం.